แนวบ่เคยเห็นก็ได้เห็นไปเรื่อยๆ แหละเนาะ ยังตึกถล่ม แผ่นดินไหวหมู่นี่แหละ ดีตั๊วบ่ทันได้ภูเขาไฟระเบิด เฮาก็เห็นแต่เมืองนอกเมืองนาไกลๆ ทุกอย่างล้วนแล้วแต่เป็นวิบากวัฏเบิดนั่นแหละ บ่ว่าสิเป็นทางอิสราเอล ทางหยังก็แล้วแต่ที่เขาสงครามกัน กรรมวัฏคือการกระทำโดยจิตเจตนาของเจ้าของเอง เป็นไปตามกิเลสวัฏ หมายถึงความอยากได้อยากดี มีอยากเป็นในวัตถุสิ่งของ ยศถาบรรดาศักดิ์และอำนาจ วิบากวัฏ เนี่ย สิ่งที่เขารับอยู่เดี๋ยวนี้ เหมือนกับเฮารับอยู่เดี๋ยวนี้เหมือนกัน มันเป็น พวกนั้นรับวิบากด้านอกุศล พวกเฮาเป็นกุศล วิบากทางกุศล นั่นแหละ ทุกอย่างขึ้นด้วยกรรมที่ตนเองกระทำมาทั้งหมด การกระทำโดยจิตเจตนา เจตนาเป็นตัวกรรม ตัวใหญ่มัน พวกที่เขาสงครามกันอยู่น่ะ คือสมรู้ร่วมคิดกัน นี่แหละจึงบอกว่า คำว่าสารพัดภัยในการเกิดทั้งหลาย ล้วนแล้วแต่เป็นตัวเองที่เป็นผู้กระทำมาทั้งหมด บ่มีผู้ใดเฮ็ดให้ ตัวเองกระทำเอง ตัวเองมาเกิดเอง โดยตัณหาอุปาทานของตนเองเด้ นั่นแหละ จึงมารับสารพัดภัยในการเกิดที่เว้าไปนั่น บ่แม่นผู้ใดเฮ็ดให้ ตัวเองทำเอง คำว่ากรรมจึงจำแนกแจกสัตว์ไปในที่ต่างๆ ที่ตัวเองได้กระทำมาด้วย ถ้าเป็นโดยบุคคลก็เฉพาะตนอย่างหนึ่ง บัดนี้ โดยการสมรู้ร่วมคิดซึ่งกันและกัน ก็แยกไปเป็นหมู่เป็นกลุ่มกันเด้ เหมือนเขาสงครามกันอยู่เดี๋ยวนี้นั่น ล้วนแล้วแต่กรรมวัฏ คือการกระทำด้วยจิตเจตนา ถ้าเป็นคนหลาย สมมติทั้งประเทศรบกัน เรียกว่าสมรู้ร่วมคิดด้วยกัน เมื่อสมรู้ร่วมคิดด้วยกัน กระทำสิ่งใดสิ่งหนึ่งแล้ว หมายถึงว่าอาจจะไล่หมู่พระภิกษุสงฆ์องค์เจ้า ไล่สมณะชีพราหมณ์ ให้หนีออก ให้ได้รับความลำบากในการบำเพ็ญเพียร พวกนี้ก็เคยเกิดมาพบพ้อพุทธศาสนา หรือปัจเจกพุทธะมาเหมือนกัน เวียนอยู่จังซี่แหละ นั่นแหละ จึงเรียกว่าวัฏฏะสงสาร วัฏฏะแปลว่าหมุน แปลว่าวน สงสารแปลว่าอันเกิดจากความคิดของเจ้าของเอง วัฏฏะสังขารก็คักนั่นแหละ ความคิดเห็นของเจ้าของเอง จึงไปอยู่ร่วมกัน เมื่อเป็นประเทศแล้วก็แย่งชิงกันเอง เฮ็ดเป็นฝักเป็นฝ่าย เป็นก๊กเป็นหมู่เป็นเหล่า เป็นกลุ่ม กลุ่มนั่นกลุ่มนี่ เห็นบ่ ไปก็ฆ่ากันเอง คือเฮาเห็นต่างประเทศ เหมือนพม่าจังซี่ เห็นบ่ล่ะ ประเทศเดียวกันแท้ๆ ก็ยังมีฝ่ายนั่นฝ่ายนี่ กลุ่มนั่นกลุ่มนี่เนาะ จังซั่นแหละ นั่นแหละคือวิบากวัฏ ที่ตัวเองกระทำมาทั้งเบิดนั่นแหละ บ่แม่นผู้อื่นทำให้เด้อ สารพัดภัยในการเกิดจังซี่ ที่เว้ามาเรื่อยๆ บ่ว่าสิเป็น ภัยอันเกิดจากแผ่นดินไหว นี่ แผ่นดินไหวก็ไปหาไล่ทุบตีทำลาย ให้เขาได้รับความลำบากเดือดร้อน บ่มีแผ่นดินสิอยู่ เหมือนกัน พวกนี้กรรมหนักอยู่เด้ เกี่ยวกับเรื่องแผ่นดินไหว เพราะว่าบ่อาจสามารถสิมีทางไปได้ จำยอมต้องรับชดใช้โดยกรรม กฎหมายบ่อาจสามารถทำเฮ็ดกับพวกนี้ได้ แต่ว่ากฎแห่งกรรมยุติธรรมเสมอ ทำได้ นั่นแหละ เพราะว่าเฮามีหน้าที่แสดงธรรมเท่านั้น เฮามีหน้าที่เรียกว่าเอาธรรมจักรนี่ออกมาหมุน ออกมาหมุนให้ทุกๆคนได้ยินได้ฟัง ส่วนการสิปฏิบัติหรือบ่ปฏิบัติ เรื่องของไผเรื่องของมัน บ่แม่นเรื่องของเฮา เรื่องของเฮาคือนำธรรมจักรออกมาหมุนเท่านั้น ให้ความรู้ ให้ความจริง ที่ทุกคนสินำไปปฏิบัติได้ รู้ได้ เห็นได้ ส่วนไผสิคัดค้านก็เป็นเรื่องของผู้นั้น ส่วนไผสิเฮ็ดปฏิบัติเอาก็เป็นเรื่องของผู้นั้นอีก บ่แม่นเรื่องของเฮา แล้วเฮาจึงมีหน้าที่อยู่เท่านี้แหละ นำความจริงออกมาแสดง หรือไผสิว่าปลอมก็แล้วแต่ เฮาบ่ได้สนใจในความหมายของไผสิให้กับความหมาย เพราะว่าเฮาบ่มีความหมาย เฮาบ่ได้ให้ความสำคัญกับใดๆทั้งสิ้น นี่เป็นแค่คำเว้า ดีตัวมันเว้าอยู่ นั่นแหละ พวกกรรมเกี่ยวกับแผ่นดินไหวนี่ เป็นสิ่งที่หนียาก ฉิบหายขนาด พวกตายก็ตายไป พวกยังอยู่ก็ได้รับความทุกข์ยากลำบาก เพื่อสิหาเงินสร้างได้ใหม่เนาะ มันพอแฮงเลย บางคนก็ป่วยไปนำเลย กรรมทั้งหลายเหล่านี้ล้วนแล้วแต่เบียดเบียนทำร้ายไล่ที่ผู้ทรงศีล ผู้ทรงฌาน ผู้ทรงธรรม ลักษณะนี้หนีบ่ออก เนี่ย จึงว่ากรรมอันเกิดจากธรณีภัย แผ่นดินไหว กรรมอันเกิดจากอสุนีบาตภัย ยังเป็นเรื่องเฉพาะอยู่นี่ เป็นเรื่องบุคคลบัดนี้ หมายถึงฟ้าผ่า วิบากวัฏอันเกิดจากสิ่งเหล่านี้ แล้วก็อัคคีภัยก็เป็นเรื่องรวมเหมือนกันบัดนี้ อัคคีภัย แต่ว่าบ่ทันได้ใหญ่คือแผ่นดินไหวเด้ ไฟไหม้ อัคคีภัย ไฟไหม้ มันยังไหม้เป็นหย่อมๆ มันยังไหม้เป็นแบบนั้นแบบนี้ ลักษณะนั้น อุทกภัย น้ำท่วม นี่อันหนึ่ง พวกใส่ร้ายป้ายความกับผู้ทรงศีลธรรม ผู้ทรงฌาน บุคคลผู้มีคุณต่อโลก พวกนี้หนีบ่ได้เหมือนกัน เห็นบ่ ดินกับน้ำนี่ใหญ่เด้ ไฟยังพอหนีได้กว่าอย่างอื่นอยู่ หรือว่าฟ้าผ่านี่ยังว่าเจาะจงเป็นบุคคลบุคคลเนาะ บ่ได้รวมบักหลายๆ แบบนี้เด้ ฟ้าผ่า อีกอย่างหนึ่งที่ว่าเป็นกรรมอันใหญ่เป็นศูนย์รวมมันก็คือ โรคันตรภัย เป็นโรค เห็นบ่ ตายกันเป็นหลายๆ นั่นแหละ เป็นโรค เรียกว่าโรคันตรภัย หรืออีกอย่างหนึ่งก็ความขัดแย้งซึ่งกันและกัน สัตถันตรภัย ภัยอันเกิดจากสงคราม ทีแรกก็ถือกันดีอยู่ เอาไปมาแย่งความเป็นใหญ่ซึ่งกันและกัน ก็ประหัตประหารกัน แย่งชิงอำนาจซึ่งกันและกัน แต่สิเปรียบเทียบคือมีคนกลุ่มหนึ่ง หาไล่หมู่พระสงฆ์องค์เจ้า ผู้ทรงศีลทรงฌาน ผู้เจริญธรรมทั้งหลาย บุคคลผู้มีคุณต่อโลก กลุ่มหนึ่ง ไล่เพิ่นหนีไปได้แล้ว ก็เข้าไปยึดครองในพื้นที่นั้น เมื่อยึดครองในพื้นที่นั้น ตกลงผลประโยชน์ร่วมกันบ่ได้ ฆ่ากัน นี่สาเหตุมันมาแบบนี้ทั้งเบิด ทุกอย่างย่อมเกิดจากเหตุ เห็นบ่ เหตุธัมมา สภาวะเย สิ่งทั้งหลายทั้งปวงย่อมเกิดจากเหตุ เหตุปัจจโย อารัมมณปัจจโย อธิปติปัจจโย สิ่งทั้งหลายทั้งปวงย่อมเกิดจากเหตุ คือใจของเฮาเอง เกิดจากความโลภความโกรธของเฮาเอง นั่นแหละเป็นเหตุ เป็นใหญ่ เรียกว่าอธิปติปัจจโย เป็นใหญ่ ใจเป็นใหญ่นั่นแหละ นั่นแหละจั่งว่า ถ้าเฮาได้ฟังเรื่องคำว่าสารพัดภัยในการเกิดนี่แหละ ยังความสลดใจในตัวเองที่เฮ็ดอิหยังไว้ ถ้ามันบ่ทันได้ถึง ถ้ามันบ่ถึงนิพพานมันได้รับเบิดนั่นแหละ แต่ว่ามันสิรับตัวใดหนักกว่า ครุกรรม ครุ อันใดหนักกว่าก็รับอันนั้นก่อน นั่นแหล้ว วาตภัยก็เป็นลม วาตภัยก็คือภัยอันเกิดจากลม คำว่าลมสลาตัน มันมีมาแต่เก่าก่อนโบราณแล้ว ลมที่ทำให้บุคคลเสียชีวิต สัตว์เสียชีวิต ทำความชิบหาย เรียกว่าลมสลาตัน บ่แม่นคำคล้องจองเด้ มันมีมาแต่พุทธกาลนู่น เว้านำพระพุทธเจ้า ลมที่สามารถทำลายให้กับหมู่ชีวิตของคนและสัตว์ได้ เอิ้นว่าลมสลาตัน พวกนี้ ลักษณะนี้ นี่ก็ไปใหญ่เห็นว่าภัยมันเกิดจากดิน น้ำ ไฟ ลม ธาตุทั้งสี่ เห็นบ่ อสุนีบาตภัยยังว่าเฉพาะเจาะจง หมายถึงฟ้าผ่า มันก็ผ่าเอาคนสองคนหรือคนกลุ่มนั้นเนี่ย บ่แม่นผ่าทีเดียวเป็นหมื่นคนคือแบบนี้ เห็นบ่ล่ะ สัตถันตรภัยเนี่ย ตายกันเป็นแสนเป็นล้านนะ ภัยอันจึงเกิดสงครามกันอย่างหนึ่ง เห็นบ่นี่ ซั่นแล้ว ภัยอันเกิดจากลมพายุใหญ่บัดนี้ ก็ตายหลาย แผ่นดินถล่มก็ตายหลาย ไฟไหม้ก็ตายหลาย นั่นแหละ แยกแยะเอา โรคันตรภัยพวกนี้ เศษกรรมมันดอก อันซ้ำไปใส่ร้ายป้ายสีผู้นั้นผู้นี้ เป็นตาขี้เดียดจั่งซั่นจั่งซี้ ไปใส่ร้ายใส่เป่าความเขาสารพัด เศษมันได้นั่นน่ะ ครุกรรมมัน ตัวมันหนักมันลงไปหาอเวจีไปพอแฮงล่ะ กว่าสิได้มารับภัยต่างๆ สิ่งเหล่านี้ เป็นยากเติบอยู่เด้ ต้องทำชั่วช้าสารเลวอย่างหนักอยู่เด้ กว่าสิได้มาอันไปตกอยู่หม่องแผ่นดินไหวมั่ง ไปตกอยู่น้ำท่วมมั่ง ไปตกอยู่หม่องไฟไหม้ตายมั่ง ไปตกอยู่ลมพายุหมุนพัดตาย น้ำท่วมตายมั่ง เฮ็ดยาก ต้อง ชั่วช้าสารเลวอย่างสุดยอด อยากว่าล่ะ แต่ว่าไปรับหัวกรรมมันก่อน คือมหาอเวจีก่อน แล้วก็ค่อยๆ เลื่อนลำดับขึ้น นรกแปดหลุม บริวารอย่างละ 2,000 ถืกเบิด ไล่ขึ้นมา ไล่ขึ้นมา ขนาดนั้นแหละ เจ้าสิเปลี่ยนแปลงได้ บ่เปลี่ยนแปลงได้ อยู่ในช่วงหนึ่งคือเป็นเปรต ถ้าบ่ได้ก็มาเป็นเดรัจฉาน บัดนี้เดรัจฉานยังทำกรรมได้อีกเด้บาดนี่ บ่ธรรมดาเด้ เสือกมาเกิดเป็นแมวซะ ไปหากินนกซะ ไปฆ่านกซะ ไปนั่นนี่ซะ หมุนกันไปหมุนกันมา เวียนไปเวียนมาอยู่หั่นอีก พวกเป็นงูซะก็ไปหากินนกเหมือนกัน หรือกินอิหยัง หรือกัดหนูตาย นี่ก็อาฆาตกันไปกันมาอยู่หั่น อุ้ย ส่วนสิปูดขึ้นมาเป็นคนได้ ที่เว้านี่ ให้ทุกคนพึงสำนึกสำเนียกในการกระทำของตน จิตเจตนาต่างๆ พยายามอย่าสร้างอารมณ์ ถ้าสิสร้างอารมณ์ก็สร้างอารมณ์อันเป็นกุศล เอากุศลธรรมมาซะ ละอกุศลออก คิดแต่สิ่งที่มันเป็นกุศล กุศลนี่ต้องอธิบายอีกเด้ เพราะฉะนั้นบ่เข้าใจ มันบ่แม่นของง่ายปานใดเด้ คำเว้าแต่ละคนสิเฮ็ดคนเข้าใจ ต้องถอดความรู้สึกออกพุ้นเด้ ออกจากความรู้สึกเด้ จั่งสิเว้า จั่งสิเข้าใจได้ เพราะคนมันบ่ได้ใส่ใจตัวเองปานใดดอก คือคนมาปฏิบัตินี่ มาฮอดอยากเอายอดมันโลด อยากได้ส่ำเฮาโลดแหม เนาะ มันบ่แท็กซี่ มาฮอดอยากอรหันต์โลดแหม จั่งซั้นแหล้ว มาฮอดอยากมีพิธีรัดสั้นกว่านั้น บ่ขนาดบอกให้แล้ว สั้นเขาก็อีก ผูกคอตาย จั่งซั้นอีหลีเด้ โอ้ย พอเบิ่งแรงที่มันออกจากความคิดเขา มันเป็นหยัง มันก็ปะทะเฮาโลดเด้ มันฮู้จักอยู่เด้ล่ะ นะ เฮาก็คอยปลอบประโลม คอยให้กุศโลบายไปเด้ เนาะ ย้านตั้งแต่เขาบ่ไปนิพพาน โคตรพ่อโคตรแม่มึงนี่ จั่งซี้แหละ แต่ศูนย์คือหยังนี่เด้ นั่นแหละ จั่งว่าให้คิดสำนึกสำเนียกในตัวเอง ว่าเฮาเคยทำกรรมสิ่งใดไว้ ไม่ว่าบุญหรือบาป ไม่ว่าดีหรือเลว เห็นบ่นี่ จะต้องได้รับผลของกรรมนั้นๆ สืบไปนี่นะ คำเว้าเป็นอมตะเลย ธรรมะนี่มันอมตะเด้ เห็นบ่ล่ะ กัมมัสสะทา กัมมโยนิ เห็นบ่ กัมมทายาทานี่ เห็นบ่นี่ ทายาทของกรรม คือเจ้าของเป็นผู้เฮ็ดไว้เด้ บ่แม่นอันทายาทกรรมแบบรับมรดกเด้ อันนี้ตัวเองเฮ็ดไว้เองเด้ กัมมโยนิ กัมมพันธุ กัมมปฏิสารณานี่ ยังกัมมังกริสสันตินี่ เจ้าของเป็นผู้เฮ็ดไว้ เจ้าของก็เป็นผู้รับเอง ตัวบ่ว่าดีบ่ว่าเลวนะ นั่นแหล้ว จั่งซั้น ให้ทุกคนสำนึกสำเนียก หาวิธีออกจากสารพัดภัยในการเกิด ออกจากวัฏสงสาร ความหมุนเวียนของจิตของเฮาเอง คนเฮาคิดแบบใดก็สิเว้าแบบนั้น ก็สิเฮ็ดแบบนั้นเด้ ถ้ามันรู้เท่าทันความคิดได้ มันก็บ่เฮ็ดดอก คำสอนพระพุทธเจ้าเท่านั้น ที่สิสามารถเฮ็ดให้ตัวเองพ้นออกจากวัฏฏะได้ วงกลม วงกลมเวียนรอบ จั่งซั้น เวียนไปหาสิ่งตัวเองเฮ็ดไว้เด้ เอานี่มันเวียนรอบจั่งซี้ เจ้าเฮ็ดหยังไว้ในแต่ละขีด แต่ละจุด แต่ละจุด เจ้าก็เวียนรอบไปเอาคือเก่าเด้ มันบ่ไปไสเด้ นอกจากเจ้าทะลุออกจากปฏิจจสมุปบาทเท่านั้นเด้ จักบ่ล่ะ เข้าใจเหตุปัจจัยของการคิด และหยุดคิดได้เท่านั้นเองเด้ เจ้าสิออกในป่องโซ่หม่องใดของมัน ห่วงโซ่นี่ 12 เอานี่ เฮ็ดเป็นวงกลมไว้ ปัจจัยาการ 12 หรือปฏิจจสมุปบาท มีอาการ 12 เห็นบ่นี่ อวิชชาปัจจัยเกิดสังขาร วิญญาณ นามรูปไปเลย สฬายตนะ ผัสสะ เวทนา ตัณหา ก็ไล่ไปนี่ เจ้าสิทะลุออกหม่องใดหม่องหนึ่ง เจ้าต้องทำลายห่วงโซ่ป่องใดป่องหนึ่งออก ตัณหาหรืออุปาทานนี่ ตัดข้อนี้ มันก็ขาดทั้งเบิด เข้าใจบ่ล่ะ มันหลุดออกแล้วก็แล้วหั่นตั๊วเนาะ จั่งแล้ว นั่นแหละ เหตุและปัจจัยทั้งหลายให้สัตว์เวียนว่ายตายเกิด คือการคิด นี่ปฏิจจสมุปบาทนะ แปลว่าจั่งซี้ คนเฮาสิเป็นไปตามที่เจ้าของคิด ถ้าคิดดีมันก็เว้าดีเฮ็ดดีเนาะ ถ้าคิดเลวมันก็ทำเลว พูดเลวเด้ เพราะมันออกจากจิต ออกจากคิด จั่งซั้น จักตัดวงจรมันออก เว้านี่มีแต่เว้าแบบยอดๆ มันทั้งเบิดเด้ แต่ว่าผู้เฮ็ดนำจักสิส่ำใดล่ะวะ ฟังเบิ่งแล้วก็ดี แต่ว่าก็เฮ็ด เว้าไปนั่นแหละ เว้าไป เฮามันอยู่ฝ่ายธรรมจักร ก็ต้องเอาจักร เอาแห่งธรรม เอาธรรมนี่หมุนออก เอาความจริงออกนำแสดงเลย ส่วนไผสิเฮ็ดได้หรือบ่ได้เป็นเรื่องของไผของมัน มันบ่แม่นเรื่องของเฮา เข้าใจบ่ล่ะ ส่วนพุทธจักรคือหนทางการของหมู่สรรพสัตว์ทั้งหลายผู้สิเข้าถึงความจริงบ่ ส่วนเฮาได้เอาความจริงให้แล้ว หนทางของผู้รู้ พุทธจักร หมุนวนไป เพื่อสิแสวงหาความรู้อันที่ให้มันเข้าถึงความจริงคือธรรม และคิดเบิ่งเด้อ แนวบ่เคยเห็นเฮาก็สิได้เห็นละบัด ก็มันได้เห็นมาตลอดนั่นแหละเนาะ แต่ว่ามันยังบ่ได้เกิดกับเจ้าของ เพราะว่าหยัง เพราะว่าเจ้าของทำดี เรียกว่าทรงอารมณ์มันเป็นกุศล หรือทำบุญมาเรื่อย บุญนี่เลยเกิดกลายเป็นบุญญาฤทธิ์ มันสิประดับตกแต่งของมันเป็นเองดอก บ่ได้จะเกิดอยู่ภาคอีสานมันก็ได้เกิด เพราะบุญพามา แม่นบ่ล่ะ จั่งซั้นแหละ มันจะบอกว่าสั่งสมไว้เถอะ บุญนั่นแหละ จะพาไปในสิ่งที่ดี ในทิศที่ดี ในประเทศที่ดี ในประเทศอันสมควร แม่นบ่ล่ะ จั่งซั้นตั๊ว ปุพเพ จะ กตปุญญตา การทำบุญไว้ในกาลก่อน นั่นแหละเป็นมงคลหนึ่ง นั่นล่ะ อัตตสัมมาปณิธิ ตั้งตนไว้โดยชอบ ตั้งไว้โดยธรรมเด้ ตั้งตนโดยธรรม โดยความจริงพร้อม มันก็เป็นไปของมันเอง ปฏิรูปเทสวาโสจะ จึงเข้าสู่ประเทศอันสมควร สถานที่ประเทศนะ หรือในสิ่งแวดล้อมอันสมควรแก่เหตุ คือเฮาตั้งตนไว้ดีแล้วหนึ่ง ทำบุญไว้ในกาลก่อนหนึ่ง จึงเข้าสู่ประเทศอันสมควรหนึ่ง นั่นแหละ เรียกว่ามัชฌิมาประเทศ หม่องสถานที่ที่ธรรมเกิด คือพระพุทธเจ้าก่อนเพิ่นสิเกิด ก่อนเพิ่นสิลงมาจุติสู่ครรภ์พระมารดา เพิ่นก็กำหนดเบิ่งซะก่อนเด้ นั่นน่ะ พิจารณาระลึกแล้ว หม่องนี้เป็นประเทศอันสมควร เป็นมัชฌิมาประเทศ เป็นจุดศูนย์รวมและศูนย์กลางที่สามารถตรัสรู้ได้ และคนก็สามารถรับธรรมและฟังธรรมได้ สามารถบรรลุธรรมได้ อ๋อ นี่ก็จั่งมาเด้ ทุกอย่างกำหนดโดยพระสติทั้งเบิดเด้อ จักบ่ล่ะ พุ้น มาโดยสติ คือรู้สึกโตตลอดเด้นั่นน่ะ มาเข้าสู่ครรภ์มารดา อยู่ในครรภ์แม่นั่นก็ อยู่ในท้องแม่ก็มีสติเด้ แต่บ่ได้คือพวกเฮาเด้ มืด จื่อหยังบ่ได้ซ้ำ เอาระลึกเบิ่งแม่ ถ้าบ่ว่ามืดโลดเนาะ อุ้ย ยังสิบอกไผระลึกล่ะ พวกกำกานี่ ดีกว่าขี้ไก่กือจักหน่อยหนึ่ง แม่นบ่ ตัดสิน แต่ก็พอได้เป็นแมงมุมอยู่ดอก แมงมุมยังว่าพอได้อันซักใยออก ดักเอาสัตว์นั่นสัตว์นี่มากิน แต่ขี้ไก่กือหากินของเหม็นของเน่า รู้จักบ่ล่ะ จะเอิ้นว่าอสุรกายก็ได้ เป็นผู้มีกายอันน่าเกลียดอยู่ ขี้ไก่กือก็ได้ กินขี้มูกน้ำลาย จั่งซั้นล่ะ ถ้ามีบูดมันเป็นหยัง มันเคยเกิดเป็นขี้ไก่กืออยู่ เป็นขี้ไก่กืออีหลีเด้ อีหลี เป็นหยังสิบ่แม่น หากินขี้มูกน้ำลาย เคยดูถูกคนจั่งซั้นแหละ นั่นแหละ ขนาดมาชาตินี้ยังหน้าตาเป็นตาย้านคือหยังนะ โอ้ย นะ อีห่านี่ เป็นขี้ไก่กือหลายชาติ ขี้ไก่กือใหญ่ พู้นเลย ทางภาคเหนือนั่นล่ะ จั่งซั้นแหละ เวลาเฮ็ดหน้าหยีใส่คน เฮ็ดบึ้งๆ เฮ็ดตาจึงแยง เฮ็ดปิ๊ดๆ ก็ไปกินขี้ไล่ ขี้มูกน้ำลายเจ้าของ สิไปสั่งใส่เขา สิเจ้าของคากขี้กระเทอะ กินบัดนี้ หลายชีวิตเติบอยู่เด้ เป็นร้อยกว่า นะ มันบ่ยืนได้สิ คือบาง 3 เดือน อายุมันบ่โดนดอก นั่นแหละ อีกพวกหนึ่งก็ไปเป็นแมงมุม ซักใยแมงมุมไป หาดักกินแมงน้อยๆ ไปเนาะ นี่เด้อ อันหนึ่งส่งจิตออกนอก อยากว่านี่ ไปบอกแม่งโลด มันปึกหลายก็เลยเนาะ เวลาฟังธรรมก็ตั้งใจฟังธรรม น้อมเอาคำสอน เอาความจริง เอาคำเว้าของเพิ่นน้อมใส่ตัวเองตั๊ว บ่แม่นไปให้ความสำคัญกับคนนอนเนาะ เข้าใจบ่นี่ โคตรพ่อโคตรแม่มึงบักได้ท่วงนั่นนะ สูคือบ่มีปัญญาแท้ คำว่าส่งจิตออกนอกนะ แปลว่าจะไปสนใจอันอื่น สนใจแต่เสียงอันนี้อย่างเดียว ต้องน้อมเข้ามาตัวเอง บ่ได้แปลว่า เหลือตนเณรเด้ เอาไปนอน ว่าซั่น เหลือตนหาแม่มันบ่เนาะ ยามมื้อเว็น ยามมันนอน มันแล่นดิ่งดิ่งดิ่งอยู่ ลูกบักห่านี่ จั่งซั่นแหละ ด่าฮอดพ่อฮอดแม่มันตั๊ว บ่ได้ยอมแพ้เด้นี่ จั่งซั่นแหละ มันบ่จักหยังก็ว่า นกอินทรีหัวขาวหัวทองจั่งซี้ล่ะ มันรู้จักส่ำนั้นแหละ พวกทองมามันพอส่ำนั้นแหละ ภาษาเอาแนวมาเปรียบเนาะ ด่าโลด ธรรมดามันบ่รู้ อันนั้นจั่งว่า คำว่าส่งจิตออกนอกมันเป็นจั่งใด เวลาตัวเองภาวนา คำว่าสติคือแนบอยู่กับลมหายใจนั่นแหละ เห็นคนย่างไป เอาเขาไปหยังวะ นั่นแหม อันนี้มันเป็นจินตนาการซื่อๆเด้ เป็นคำเพิ่นเปรียบ นี่ของจริงเลย เวลาฟังธรรมก็จดจ่อในสิ่งที่เพิ่นแสดงออกมาตั๊ว โอ้ย เหลือตนเณรเด้ นี่ของจริง จักบ่ล่ะ โอ้ย โพดพ่อโพดแม่ เนาะ อย่างมันเด้เฮา มันสิกระเทอะ มันสิกระยือ จั่งซั่นตั๊ว หัวก็หัวนัวตั๊ว มันสิกระยือหลาย นี่ของแท้ ส่งจิตออกนอกแท้ นี่เห็นบ่นี่ ว่าซั่นสิภาวนาแบบมืนตา มืนตา สิภาษาหยังกับหลับตาเนาะ เฮ็ดให้เห็นชัดเจน ชัดเจนอยู่นี่แหม โอ้ย นั่นแหละ เหลือตนมัน เลยบอก แม่นบ่ล่ะ บอกผู้มันท้วงแหม สูก็ตั้งใจฟังเอา สูก็น้อมกับชีวิตจริง ประสบการณ์จริงของสู กับธรรมะที่เพิ่นแสดงออกตั๊ว แม่นบ่ล่ะ บ่แม่นว่านั่งเล็ง นี่ล่ะ อันส่งจิตออกนอก เอิ้นนั่งเล็งเบิ่งคนอื่นนี่แหละ เข้าใจบ่บาดนี้ นั่นแหละ ขนาดเฮาแบบให้ภาวนาแบบมืนตาแท้ๆ ก็ยังบ่เข้าใจหยังอยู่ สิภาษาหยังก็เอาเรื่องหลับตามาคุยกับเฮาเนาะ ภาษาหลับตา โอ้ย แล้วก็เว้าไปเรื่องเทวดา นั่นแหละส่งจิตออกนอกไปเลย ภาษาฝัน เฮานั่งถ่ายยังเห็นเทวดาหลายกว่านั้นอีก บ่หาแต่นั่งหลับตาเนาะ เข้าใจบ่ พยาคอน นั่งขี้อยู่ก็ยังเห็นได้เดี๋ยวนี้ สารนี่เป็นหลับตา บ่ฮู้จัก บ่มีสติสเตอะอิหยังซ้ำตั๊วนั้นน่ะ แม่นบ่ซั่น นั่งอากลากอยู่ มันบ่ได้เกี่ยวกัน นั่นแหละ นะ คำว่าส่งจิตออกมา คือท้วงผู้อื่น ตำหนิผู้อื่น แต่ว่าบ่เคยตื่นโต บ่เคยตำหนิตัวเอง นะ คำว่าส่งจิตออกนอกแปลว่าหยัง ตาเห็นแล้วท้วงเขาปั๊บ นั่นแหละส่งจิตออกนอก หูได้ยินเขาเว้าหยังวะโลด นั่นแหละส่งจิตออกนอก นี่ขนาดเฮาให้ภาวนามืนตาแท้ๆ เลย ก็ยังบ่รู้เรื่องเนาะ อยู่เด้อตนถึงหยังมันมาเกิดหาแม่งบ่ ถ้ามันดีเนาะ ด่าพ่อมันดี ลูกบักห่านี่ อุตส่าห์ไปฝึกมาอย่างดีแล้ว เห็นบ่นี่ ฝึกอย่างคล่องแล้วเด้นี่ คือได้ท่านอนใหม่มาจากภูลังกา วัดหลวงปู่วัง แล้วก็ไปทำฆ้อง หูบ่ทันได้ดีซ้ำ แต่ว่าบ่ได้ยินเสียงฆ้องเสียงกลองเวลาภาวนา พวกนี้ต้องได้ยิน ทำฆ้องมันก็มีที่มาอยู่ พระเพิ่นขึ้นไปภาวนานี่ เสียงฆ้องเสียงกลองตีมุ้ย เสียงนิ่มๆ เด้ เสียงสะเทือนมาไกลๆ แบบนิ่มคือหยังน่ะ เอิ้นทำฆ้อง เป็นหยังเฮาสิบ่ฮู้จักภาษาจั่งซั้น นั่นแหละ เขามามุ้ย ได้ยิน แต่เฮาบ่คิด นี่ต่างหาก เพราะว่าเฮาบ่ส่งจิตออกนอก อุ้ย อันเมืองบังบดบ่ เขามาโมทนานำเฮาบ่ ซั่น โอ้ย นั่นล่ะเอิ้นส่งออกนอก ไปให้ความสำคัญกับเสียงฆ้องเสียงกลองอีหยัง อยู่นี่แฮ่งดังกว่านั้นอีกเนาะ บึ้มบึ้มตัวอยู่นี่ก็เลย ผู้มือครับ นะ เข้าใจซะ คำว่าส่งจิตออกนอก บ่แม่นไปจินตนาการ หรือคำว่าสักแต่ว่า พากันอ่านหนังสือมา ไปเจอของจริงในป่าในดงในถ้ำในผาโลดนะ คำว่าออกนอกมันเป็นจั่งใด ฝนตกฟ้าฮ้อง มึงไปหวาดหวั่นครั่นคร้าน คิดให้ผู้นั้นผู้นี้มาซอยอยู่นั่น นั่นแหละเอิ้นว่าส่งจิตออกนอก ถ้าบ่ออกนอก กล้าและกลัวมันเกิดบ่ได้ อยู่ในฮูดังนั้น แนบเข้าอยู่กับลมหายใจอย่างเดียว ผู้ทรงฌานแล้วก็อยู่กับความรู้สึก รู้สึกตัวเอานั่นแหละ อย่าหนีออกจากฐานแห่งความรู้สึก รู้สึกตัวอยู่กลางหน้าผากนั่นแหละ นี่ก็สิเว้าอานิสงส์ของการทรงฌาน คือจั่งอันฝรั่งคือกันแหละ อันรถมอเตอร์ไซค์เขาชนหมุนเอาเหยาะอยู่ เขาฮอดถ่ายรูปมาให้เบิ่งตั๊ว เฮาว่ามันเด่นไป 20 กิโล ไอ้ 20 เมตรพุ้นแล้ว 50 พุ้น เห็นบ่ล่ะ บักนั้นก็ฝรั่งคือกันนั่นแหละ ลูกฝรั่ง 50 เมตรพุ้น กระเด็นไปในระหว่างท่ามกลาง เกิดแสงสว่างขึ้นระหว่างหน้าผาก เป็นดุจว่าคืออันใดอันหนึ่งเป็นแก้ว เป็นคือลูกโป่ง แล้วเพิ่นไปอยู่ในลูกโป่ง ดับปุ๊บ ดับนี่คือตัดความรู้สึกออกแล้วเด้นั่น จักบัดนี้ มันเป็นเองเด้ กว่าคนฝึกไปแล้วนั่น คำว่าดับปุ๊บ ตัดความรู้สึกออก มันก็ตกไปพุ้น ถ้าคนบ่เข้าสู่ตัดความรู้สึก มันก็เจ็บนั่นตั๊ว อันนี้มันก็บ่ฮู้เมื่อเลย บ่ฮู้จักเจ็บเลย เห็นมันเอามือมาให้เบิ่งเลินหน่อยๆ หนึ่งแหม เลิน แหม ผมก็ไม่รู้เหมือนกันว่ามันเป็นยังไง ว่าซั่น มันออกตรงนี้ ว่าซั่น วาบ ขาว ขาวนวล หุ้มไว้ เนี่ย เป็นแนวหุ้มไว้ แล้วก็นอกนั้นก็ไม่รู้สึกตัว รู้สึกตัวอีกทีหนึ่งก็คนหามไปแล้ว แน่ ก็บ่เป็นหยังเลยล่ะ หามไปแล้ว ฟื้นล่ะ ซั่นแหละ มันตัด คนหนึ่งถึงเวลา นั่นคือมันถึงขั้นชีวิตแล้ว แต่ว่าเสียเฉพาะทรัพย์สินเท่านั้น อีกผู้หนึ่งก็มื้อนี้เด้ซั่น ฝรั่งอันนั้น ตึกถล่มนั่นเด้ซั่น มันอยู่ชั้นที่ 13 14 ตึกอันนั้นมันที่มันขาดออกนั่นน่ะ เขานั่งอยู่หั่น เขาแล่นเข้าในความรู้สึกตัว แล้วก็นั่งอยู่พื้น เอามือค้ำพื้นไว้นี่ เดืองดาง เดืองดางตั๊ว นี่เขาก็ยังมาเว้าให้ฟังอยู่มื้อนี้ ฝรั่งนั่นน่ะ เฮาก็เว้าเป็นคือกันล่ะ น้อยๆ เฮาว่า อินเดอะนึบๆ ไหม เฮาว่า นึบๆ อยู่ตรงนี้นะ ว่าจั่งซั่นตั๊ว เอานึบๆ ผู้ใดก็ว่าได้กันตั๊ว เนี่ย แล้วก็มาเว้าให้ฟังอยู่ ไปเห็นบ่ ดีบ่ดีผู้นี้เป็นผู้รักษาไว้ บ่ให้มันพังถล่มลงมาซั่นตั๊ว รู้จักบ่ นั่นแหละกำลังฌาน มันสามารถคุ้มครองได้อยู่ ก็ยังว่าอยู่ ฝึกบ่นานเด้ ประมาณ 3 เดือนนึงเนี่ย ประมาณนั้น เข้าใจกว่าคนไทยอีก และถึงขั้นว่ารู้แยกกายแยกจิต มันเป็นเอง แต่ว่าบ่เข้าใจ เข้าใจว่าตัวเองบ้า บัดก็บ่กล้าเว้าให้ไผฟังพร้อม ย่างไปนี่สามารถรู้ล่วงหน้าได้อีกเด้ ก่อนตึกสิถล่มก็รู้เด้ ว่าเจ้าของสิอยู่ชั้นนั้นชั้นนั้น เป็นแบบนั้น รู้อีกเด้ แต่ว่าบ่ฮู้ว่าสิเว้าจั่งใด หลวงพ่อเว้าให้ฟังนี่แหละ เขาจั่งมา บ่ฮู้ว่าสิไปเว้าให้ไผฟัง โอ้ย คนปฏิบัติเนาะ มันน้อยกะด้อเนาะ คน 70 ล้านคน มันสิพอ 50 คนบ่เดี๋ยวนี้เนาะ จั่งซั้นแหละ คนสิมีความรู้สึกนี่ อาการนี่ ปฏิบัติได้ความรู้สึก ได้ของจริงแบบนี้ แล้วก็เป็นเจ้าของคอนโด ซื้อหลายล้านเติบอยู่ตั๊ว บ่ให้ขาย อุ้ย ให้ซื่อๆ ก็บ่มีไผเอาเดี๋ยวนี้ คือสิไปขายให้ไผ ก็ต้องมาจ้างให้คนเอาเนาะ จั่งซั้นแล้ว ตึกถล่ม แต่ว่าหั่นมันบ่ถล่มดอก พวกเฮาก็สิเห็นอยู่ตั๊ว อันตัวมันขาดออกจากกัน ตึกคูนมันขาดออกนั่นแหม เขาอยู่ชั้นที่ 14 คือมันก็แล่นวึบของเขา เขาเองเด้ ตอนนั้นมีสติแน่ว บ่คิดหยัง รู้สึกแต่ว่าโตก็เอียงไปตามตึก แต่ว่าเพิ่นว่ามีสิ่งหนึ่งหุ้มเอาไว้ นั่น จั่งซั้นตั๊ว ก็ให้ผู้อื่นเว้าแน่เนาะ แต่ให้แต่เฮาเว้าหลายแล้วเว้ย กับผู้อื่นก็มาเป็นพยานให้หลายแล้วเด้ บ่ว่าสิเป็นเรื่องรถเก๋งชนกัน บ่ว่าสิเป็นรถบิ๊กไบค์รุ่นใหญ่ บักอันบิ๊กไบค์น้อยนี่ ฝรั่งน้อยนี่ก็ มันก็ยังมาเว้าให้ฟัง นั่น เขาก็มายืนยันให้เฮาฟังปานนั้นตั๊ว บ่แม่นเฮาเว้าผู้เดียว หลายโพด แล้วก็บักอ้วนอีก ลูกอีตามักแวะนั่นแหละ มักแวะหรือมักเลาะ อันพวกอันผมยาวๆ หัวสกปรก บ่รู้จักซักผมมันนะ เอาผงซักผ้าเป่าบุญจิ้นมาซักแหน่ คนเขาเซาเฮ็ดขายไปแล้วเนาะ หรือยังอยู่ เป่าบุญจิ้นนะ จั่งซั้นแหล้ว นั่นแหละ หลายคนอยู่ดอก ของไผของมัน เฮ็ดเอาไผเฮ็ดเอามันเนาะ เฮาก็บ่ได้เฮ็ดให้อยู่ดอก ย่างไปตามถนน เขาเจ้าเก่งอยู่ 3 เดือนนี่ถือว่าเก่ง เก่งมาก เป็นเองโดยปกติอัตโนมัติแล้ว เดี๋ยวนี้ ก่อนสิหลับก็บึบเข้าไป แต่ที่สำคัญเว้าเรื่องอารมณ์กามให้ฟัง บ่ค่อยมี นั่น บ่ได้สนใจคำเว้าของคนว่าเขาสิว่าจั่งใด บ่สนใจ แล้วก็อารมณ์ที่ว่าเคยอยากได้ อยากดี อยากมี อยากเป็น เบาบางลงหลาย จนเข้าใจว่าตัวเองเป็นบ้าบ่พุ้นแหม แต่เก่าเห็นเขาได้นั่นก็อยากได้นำเขา เห็นเขาอยากได้ เห็นเขาอยากนั่นนี่ ไปนำเขาเด้ แต่นี่คือมันคือเฉยๆ จั่งซั้นแล้ว เพิ่นรู้ล่วงหน้าอีกอยู่เด้นี่ แต่เฮาบ่ทันเว้าดอก ผู้ใดฟังก็จื่อเอาเด้อ รู้อีกอยู่เด้ ล่วงหน้านั่นน่ะ ให้มันเป็นซะก่อน จั่งสิเว้า จั่งซั้นแหละ ก็เว้าไปแน่แล้วล่ะว่า แต่คนสังเกตเลย คือจักหน่อยสิว่าอวดคุณวิเศษที่บ่มีในโตอีก พวกมันตำหนิ กูสิไปมีวิเศษแม่มึงหยังเนาะ แต่เหยียบน้ำกูเก็บอยู่ก็ยังเว้าอยู่ ไปก็เลย นี่แหละ ต้องด่าไปก่อน เพราะว่าเขาได้ด่าคืนมา แล้วเขาก็เถียงกันในแท็กซี่ ได้คอมเมนต์ จั่งซั้นแหละ ของจริงเด้ที่เขาเว้ามานี่ มัน 3 เดือนหนึ่งนะ ประมาณนี้แหละ เมียเพิ่นพามา ผู้เมียบ่ทันเฮ็ดเป็นซ้ำ ผู้ผัวเฮ็ดเป็นกว่า เนี่ย เฮาถามจี้เอาฮอด เอาอารมณ์กามพุ้นเด้ บัดเฮาถาม บ่ค่อยมี ถามเมียมันนั่น ตอนนี้อันสู อันเอากันดูอยู่บ่ บ่ บ่ ซั่นเด้ เฮาเว้าตรงๆ ซ้ำ เซิงกันนั่นแหละ แต่จินเจ้าเข้าใจว่าเนี่ยครับว่าเซิง เจ้าเคยเห็นแมงคามบ่ หรือจะเว้าภาษาอันภาคกลาง ซั่นแล้ว ถามเอาฮอดจุดนั้นพุ้นตั๊ว บ่ค่อยมี เห็นบ่ล่ะ นานๆ จั่งซั้นแล้ว แปลกประหลาดอยู่เด้ เขาเจ้าคือฝึก 3 เดือนหนึ่ง แล้วสามารถที่คุ้มครองตรงนั้นได้พร้อมเด้ เดี๋ยวสิว่าเวอร์อีกเนาะ คุมได้อีหลีเด้อ กำลังส่ำนั้นก็ยังคุมได้ส่ำนั้นอยู่ แต่กำลังยิ่งกว่านั้นมันคุมได้หลายอยู่เด้ นั่นแหล้ว คือกันกับสมัยของกบิลฤาษีนั่นน่ะ เพิ่นแผ่เมตตา เห็นบ่ สัตว์ที่เข้ามาใน 1 โยชน์น่ะ 16 กิโล เพิ่นอยู่กลาง วัดออกจากในทิศทั้ง 10 16 กิโล สัตว์ที่เข้ามาในรัศมีของเพิ่นเองนั่นน่ะ พังพอนกับงูไล่กันมาดีๆ เนี่ย มาแล่นเข้าหม่องหั้นปุ๊บ กลายเป็นฮักกันไปเลย นั่นแหละ ลักษณะนั้น เทียบให้ฟัง ตอนพระพุทธเจ้าเฮาเกิดเป็นกบิลฤาษี เป็นหยังคือชื่อว่ากบิลฤาษี เพิ่นเป็นผู้ตั้งชื่อว่าเมืองกรุงกบิลพัสดุ์ ก่อนเพิ่นสิมาเกิดนี่ จักว่าล่ะ บ่แม่นพระเวสสันดรเป็นชาติสุดท้าย แบ่งภาคไปตกนรกอีก นับบ่ได้พุ้นตั๊วนั่นน่ะ โอ้ เว้าจั่งซี้ไปบ่ล่ะ บักใหญ่อีกละบาด คือจั่งเฮาว่าพระศรีอริยะเมตไตร ยังสิตกนรกอีกอยู่ 300 ชาติจั่งซี้ เอาอีกแล้วบาดนี้เนาะ เพิ่นเลยไปถามหลวงปู่จาม หลวงปู่จามเว้าก่อนเฮาอีก คือพ่อใหญ่จามเพิ่นจั่งเว้าสบาย จั่งซั้นแหล้ว มันเป็นพระผู้เฒ่า ฝึกเอาเด้อ ไผก็ดี ภาวนา ทำสมาธิ เฮาก็บ่แม่นสมาธิหลับตา สมาธิมืนตา เพื่อหยัง เพื่อบ่ให้มันไปคิดมาก เพื่อบ่ให้มันไปส่งจิตออกนอก พยายามอธิบาย ถ้าพวกเจ้าอยู่กับลมหายใจ ถ้าพวกเจ้าจับจุดอนุโลมได้แล้ว เฮาก็ถามอยู่ตลอด เห็นคนย่างไปบ่ เห็น พวกเจ้าคิดหยังบ่ บ่คิด พวกเจ้าทุกข์และกังวลบ่ บ่ ก็นี่แหละละ เนี่ย ขนาดเว้าจั่งซี้ ยังสิบ่เข้าใจอีก แม่นบ่ซั่น เขาเว้ากันซงซางซงซาง ตีกันฆ่ากัน แต่ว่าเฮานี่อยู่ในลมหายใจ หรือว่าจับจุดอนุโลมได้แล้ว ก็เบิ่งไปซื่อๆ เห็นบ่เขาเฮ็ดหยัง เห็น เห็นนั่นแหละคือรู้ รู้เฉยๆ รู้บ่เข้าไปยืนยันตัดสิน รู้โดยบ่ต้องคิด นั่นแหละคือละ เว้าขนาดนี้เด้เนาะ นี่คือกันนี่เด้ แต่ยังมาคิดว่า โอ้ย สงสารเณร มึงสิเอาหยังมาละ มืนตาเห็นอยู่แท้ๆ ยังละบ่ได้ ภาษาหยังก็ไปหลับตา ซั่นเลย ชัดเจนปานนั้นแหละ นั่นแหล้ว ด่าเพราะว่าสงสารเนาะ ไล่หนีเพราะว่าสงสาร ฆ่าเพราะว่ากรุณา จักว่าล่ะ ฆ่าเพราะว่าซ่อยเหลือมัน บ่อยากให้มันตกนรกหลายซื่อๆ ซั่นแหละ บ่เฮ็ดเอาตั๋วของไผของมัน หลายอยู่ดอก พวกอยู่เมืองนอกก็คือกัน เตือนเสมอๆ อยู่เด้อ พากันพึ่งตนเองเด้อ บ่แม่นว่าเกิดหยังขึ้นมีแต่ว่าหลวงพ่อช่วยด้วย ก็ยังเว้าดูแล้วว่ากูสิไปซ่อยไผได้ ลางเทื่อกูก็นอนหลับ เห็นบ่ซั่น ลางเทื่อก็พุ้นอยู่ป่าไม้ ย่างพุ้นย่างพี้ เวิกๆ วากๆ ไป หัวละ อยู่หั่นอยู่นี่ ไปหาลงไปหาเก็บบักพริก จั่งซั่นตั๊ว สิไปสะออนหยังเป็น นั่นแหล้ว พึ่งตนเองเด้อ สารพัดภัยในการเกิดทั้งหลาย ภัยอันตรายใดๆ ก็บ่มีสิ่งใดสิมาสามารถปกป้องคุ้มครองเราได้ นอกจากสติ แต่ว่าทีนี้ อยู่ที่ไหนก็ตาม ก็ไม่ปลอดภัยเท่ากับอยู่ที่ลมหายใจตัวเอง มารทั้งหลาย เทวดา อินทร์พรหม ตลอดทั้งศัตรูหมู่มารทั้งหลาย ไม่อาจสามารถทำอันตรายเราได้ กับบุคคลผู้ที่อยู่ในลมหายใจ แม้ความตายก็ตามไปไม่ถึง รู้จักบ่ล่ะ นี่แหละอานิสงส์แห่งอานาปานสติก็เลย คือลมหายใจ อยู่หม่องใดก็ไม่ปลอดภัยเท่ากับอยู่ในลมหายใจแห่งตน เข้าใจบ่ล่ะบัดนี้ สิมาไปตำหนิผู้นั้นผู้นี้ เอิ้นผู้ใดไปรักษา เอิ้นหลวงพ่อช่วยด้วย เสือกตายไปแค่สวรรค์หนึ่งเด้ แน่ มันเป็นแค่สังขานุสติ เอาล่ะ ไปสวรรค์หนึ่งเด้ คนทรงฌานเจริญฌาน แต่ว่าบ่บริหารทางปัญญา บ่เห็นอนิจจังทุกขังอนัตตา บ่เห็นความเกิดดับ มันก็ไปเป็นพรหมหนึ่งเด้ แต่ว่าคนทรงฌานเจริญฌาน ประกอบกันกับการเห็นอนิจจังทุกขังอนัตตา หรืออนิจจังอนัตตาของวัตถุธาตุทั้งหลาย บุคคลสัตว์สิ่งของเกิดและเสื่อมสลาย ตายดับด้วยกันทั้งหมดทั้งสิ้น เห็นลึกเข้าไปอีก จิตในจิต แม้ความคิดก็ไม่ใช่เป็นของเรา ความคิดนี่ไม่เที่ยง มีความเกิดขึ้น คิดถึงเรื่องนี้แล้วที่จะแช่อยู่ในเรื่องเดียวก็ไม่ใช่ จำคิดถึงเรื่องอื่นอีก นี่ วินาทีหนึ่ง วินาทีหนึ่ง มันเท่าใดความคิดนี่ เอาวิเด้นี่ บ่ได้เอานาทีเด้ มันเร็วขนาดนั้นเด้ พวกเฮาบ่เข้าใจมันซื่อๆ บ่ซั้นเพิ่นสิให้หาเครื่องอยู่ หาเครื่องหยุดบ่ หยุดคิดบ่ หยุดคิดนั่นแหละจึงเห็นคิด เห็นความคิด แล้วถ้าตราบใดที่เฮาบ่คิด หยุดคิดปรุงแต่งแสวงหาในความอยากได้อยากเป็นได้นะ เฮาก็บ่อาจสามารถพ้นได้เด้ แล้วจึงบอกว่าวิธีมันก็เพิ่นก็สอนไว้แล้ว พระพุทธเจ้าเพิ่นก็สอนก่อนพอแฮง อานาปานสติ อย่างอื่นเพิ่นได้มาก่อนเบิดแล้วแหละ รูปฌานสี่ อรูปฌานสี่ ได้มาเบิด อภิญญาห้า สมาบัติแปด ได้มาเบิด แต่ว่ามารู้เท่าทันความคิด รู้เท่าทันอารมณ์ ไม่อาจสามารถเกิดขึ้นได้ อาสวักขยญาณ แน่ เป็นญาณที่หก เรียกเอิ้นอภิญญาหกก็ว่าบัดนี้ นี่ อารมณ์ที่ผ่าน อารมณ์ที่ปราศจากความข้องเกี่ยว หยุดความข้องเกี่ยวได้แล้วเลยนะ อาสวะอารมณ์ อาสวะเครื่องเศร้าหมอง เครื่องข้องเกี่ยว เครื่อง โอ้ ก็ว่าไปนั่นแหละ คืออารมณ์ความรู้สึกในความพอใจนั่นแหละ ตัดความพอใจออกตัวเดียว ความบ่พอใจบ่ต้องตัด มันตัดเอาเอง แน่ ตัวนี้ว่าตัดหรือว่าตัดนี่ก็แค่ว่ารู้นั่นแหละ และ แต่ละมื้อแต่ละมื้อเห็นบ่ นำตั้งแต่สิ่งที่มันเป็นจริงมาเว้าให้ฟังเลย เอิ้นว่าธรรมจักร ความหมุนแห่งธรรมะ ความหมุนแห่งความจริง ให้ทุกคนน่ะน้อมนำเข้ามาหาตนเอง เบิ่งตนเองเด้ เฮาในฐานะผู้สอน เฮาก็เว้าไปทุกแบบนี่ล่ะ แม่นบ่ล่ะ ถ้าบ่เว้ามันจะเอาหยังมาเว้าได้เดี๋ยวนี้ ก็มันบ่มีแนวเว้าเด้หม่องหั่นเนาะ มันบ่ได้ ผู้ใดวาดภาพอากาศได้วาดทำไม ยังสิไปใส่สีอยู่มันก็บ่แม่น แม่นบ่ สิไปใส่วิมานอยู่มันก็บ่แม่นอีกเด้ อากาศมีอยู่บ่รูปร่างตัวตน มันมีอยู่บ่สี แม่นบ่ล่ะ จั่งซั้นแล้ว นั่นแหละ ขนาดเฮาสอนสมาธิมืนตาแท้ๆ ภาวนามืนตาแท้ๆ รู้สึกตัวเอาอยู่แท้ๆ มันก็ยัง บ่เข้าใจคำว่าส่งจิตออกนอกเนาะ บัดเว้าสำนวนโวหารของหลวงปู่ดูลย์ เว้าเพื่อข่มคนซื่อๆ อย่าไปเอาของเพิ่นมาเว้าแม่น ถ้าตัวเองเฮ็ดบ่ได้แม่นเนาะ เนี่ย เว้าเพื่อว่าเจ้าของรู้ซื่อๆ จั่งซั้นแหล้ว เฮาเว้าแบบบ่รู้เด้ เฮาเว้าแม่งไปทั่วทีป แล้วแต่ไผสิจับเอาบ่จับเอาเนาะ จั่งซั้นเลย จับเอาเจ้าก็ยึด บ่จับเอาเจ้าก็ยึด งงบ่แท็กซี่ จับเอาก็ยึด บ่จับเอาก็ยึด อันตัวนั้นมันบ่มีแนวเว้าเด้ แล้ว หมายถึงบางคนว่า ฉันปล่อยวาง ฉันไม่ยึดมั่นอะไรทั้งนั้น รู้จักบ่นี่ นั่นแหละมึงกำลังยึดมั่น ยึดมั่นว่ามึงบ่ยึด รู้จักบ่ล่ะ อันตัวนั้นมันบ่มีแนวเว้า ถ้าบ่เอาสมมุติมาเว้า สิเอาหยังมาเว้าเดี๋ยวนี้ แม่นบ่ล่ะ ช่างมันเถอะ กูบ่ยึด กูบ่ถือ ก็นั่นถือ จักบ่ล่ะ เข้าใจบ่ พยากรณ์บัดนี้ ตางง ตางงเนาะ จั่งซั้นตั๊ว จั่งซั้นแล้ว ทุกคนเข้าไปถึงจุดตรงนั้นแล้ว มันก็สิรู้ในตนเองนะ บ่มีหยังสิมา มันเหนือคำพูดใดๆ ทั้งสิ้นบ่แฮงแล้ว บ่มีแนวเปรียบนะ บ่มีแนวเปรียบ เฮ็ดไป เอาแค่ว่าเอาชีวิตรอดไปซะก่อน เข้าใจแล้วเด้อ บัดนี้พวกว่าส่งจิตออกนอกเป็นจั่งใด พวกเจ้าไปหาคิดตำหนิอันนั้นอันนี้ พวกเจ้าคือบ่ใส่ใจตัวเอง พวกเจ้าไปให้ค่าและความสำคัญผู้อื่นเฮ็ดหยัง คือบ่ให้ค่าและความสำคัญของใจตัวเอง อิหยังสิมีค่าเท่ากับใจตัวเอง มันบ่มีดอก ถ้าพวกเฮาไปให้ความสำคัญให้ค่าผู้อื่น เจ้าก็ทุกข์กับผู้อื่นนั่นแหละ ยึดกับสิ่งใดมันก็ทุกข์กับสิ่งนั้น แม้กระทั่งยึดพระนิพพาน พุ้นน่ะ ต้องเบิ่งแหม นี่ก็คำเว้า มันบอก แต่ว่ายึดไว้ก่อน เมื่อถึงแล้วมันก็บ่ยึดดอก เวลาเฮาพายเรือข้ามน้ำ มันแบกเรือไปนำบ่เดี๋ยวนี้ เนาะ แม่นบ่ จั่งซั้นตั๊ว คือเฮาขี่จักรยานไปนั่นแหละ ถึงจุดหมายแล้ว ขี่จักรยานเข้าไป แบกเข้าไปในห้องทำงาน หรือว่าแบกเข้าไปกินข้าวกินน้ำในห้องอาหารนำอยู่บ่ บ่น่าเนาะ แท็กซี่มึงขี่รถไป ฮอดจุดหมายมึงก็ถิ่มรถเด้เนาะ มึงลืมรถเด้ รถ ปู๊นจุดหมายมึงอยู่หม่องมึงสิไป แม่นบ่ซั่น จั่งซั้นตั๊ว โอ้ย เว้าปานนี้แต่ก็สิเว้าจั่งใดอีก ก็บ่เข้าใจก็ไปตายซะ ไปตายล้างบาปล้างกรรม ใช้เวรกรรมในนรก สักวันจั่งมาเฮ็ดเอาใหม่ จั่งมาเริ่มต้นใหม่ นั่นแหละ และอานิสงส์ของการทรงฌานเจริญฌาน เชื่อ คำว่าฌานแปลว่าเพ่งอยู่ในอารมณ์เดียว ในความรู้สึกอันเดียว แล้วมันก็เกิดเป็นสมาธิ เรียกว่าจิตตั้งมั่น สมาธิฌานภาวนาก็อันเดียวกันนั่นแหละ ที่จริงมันแยกกันบ่ออกดอก แม่นบ่ล่ะ เหมือนกับลมหายใจกับอาการปีติ ถ้าผู้ใดประคองลมหายใจได้แล้ว ปีติมันก็เกิดขึ้นมาเอง ถ้าประคองบ่ได้ มันก็บ่เกิด นะ ทุกสิ่งทุกอย่างมันเป็นเหตุเป็นปัจจัยอาศัยเนื่องซึ่งกันและกันให้ถึงเด้ คือเฮายินเพิ่นว่า สมาธิบ่เฮ็ดให้ตรัสรู้ได้ ถ้าบ่อาศัยสมาธิมันสิตรัสรู้ได้บ่ แม่นบ่ซั่น ถ้าจิตบ่ตั้งมั่นแล้วมันจะไปเห็นอาการของจิตได้จั่งใด คือความคิดนั่นแหละ ซั่นก็มันเป็นมีด มันก็มีทั้งปลายและทั้งด้าม สิจับเอาแต่ปลายมันไป ด้ามบ่เอา มันสิเป็นไปได้บ่ จั่งซั่นตั๊ว นั่นแหละ สร้างสำนวนโวหารขึ้นมาให้มันเด่นซื่อๆ ดอกเนาะ คือเฮาสร้างแต่ว่า เฮาก็ยังสร้างเนาะ ทุกอย่างมันจะมีเหตุมีปัจจัยอาศัยซึ่งกันและกัน บารมี 10 ก็เริ่มจากทานของภายนอกนี่ล่ะ จั่งเข้าสู่ของภายใน คือความบ่ถือเอาว่าเป็นของตน มันจั่งไปหาอุเบกขาได้ แม่นบ่ล่ะ ทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐานะ เมตตา อุเบกขาบ่ล่ะ ซั่นตั๊ว เพราะซั่นจะว่าศีล สมาธิ และปัญญาบ่ เอาปัญญาเลย บ่ต้องเอาศีลเอา เนาะ จั่งซั่นแหละ มันก็เป็นเครื่องปัจจัยหนุนเนื่องกันตั๊ว ศีลบ่แม่นแค่เจตนาเด้ สำหรับเฮา ศีลต้องบ่มีความคิดในการทำลายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตทรัพย์สิน ตลอดทั้งมนุษย์และอมนุษย์ พุ้นเด้ จั่งสิเป็น นั่นเป็นข้องดเว้นซื่อๆ เป็นแนวทางซื่อๆ เด้ ว่าห้ามฆ่าสัตว์นะ ซื่อๆ เด้ นั่นน่ะ แม่นบ่ซั่น ไร้เจตนา บ่มีหยังเลยเด้ จั่งซั้นแหล้ว เห็นบ่ เขาเจ้าก็ยังอธิบายเป็นสามอย่างไว้อยู่ เห็นบ่ซั่น สมาทานตวิรัต เพิ่นว่า ขอจากพระ ให้พระแนะนำให้ เจตนาตวิรัต ตั้งใจขึ้นโดยตนเอง สมุจเฉทตวิรัตนั่น มันเป็นปกติแล้ว คำเว้าง่ายๆ เด้ คำว่าปกติ รู้จักบ่นี่ ปกติคือใจเฮานี่เป็นกลางแล้ว บ่มีความคิดอันใดอันหนึ่งสิไปทำลายเบียดเบียนไผเลย เอิ้นว่าปกติ เข้าใจคักหรือบ่ คำว่าปกติ แท็กซี่มึงเข้าใจบ่ตอนนี้ ปกติแปลว่าเฉยเด้ ปกติแปลว่าไม่ทำอะไรอื่นอีก ปกติแปลว่าไม่คิดที่จะทำร้ายเบียดเบียนผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์ ที่เรียกว่าทั้งมนุษย์และอมนุษย์ ให้เดือดร้อนหรือเสียหาย เห็นบ่นี่ จึงเรียกว่าปกติ ปกติคือว่าง เข้าใจบ่บัดนี้ ศีลนี่คือนี่แหละ คำว่าปกติ จะพากันเว้าอัน โดยบ่เข้าถึงมันหลาย เนาะ ทั้งบ่เข้าถึง ทั้งบ่เข้าใจ ปกติ ปกติ เนี่ย แม่นบ่ล่ะ อันนั้นแหละ ศีล ถ้ามันเป็นแล้ว สมาธิมันก็ตั้งมั่นเอง คนเฮาบ่โลภบ่อยากได้ มันก็ตั้งมั่นทั้งตัว บ่โลภบ่ฆ่า คนเฮาถ้าบ่มีความอยากได้แล้ว มันบ่ไปลักไปปล้นไปจี้ไปฆ่าไปหาหยังมาอีกเด้เนาะ เอาซั่นแล้วก็เลยเอิ้นว่าปัญญา รู้แจ้งตามความเป็นจริง ปัญญาก็ละรู้แหละ เนี่ย หนักกว่าเก่าอีก คำว่ารู้แจ้งตามความเป็นจริง คำว่าปัญญา คำว่าละรู้เนาะ จั่งซั้นตั๊ว บ่เป็นใดก็ได้ตั๊ว เนาะ ฟังเป็นก็เป็น ฟังตายก็ตาย ฟังบ่เป็นก็ซ่างเด้ บ่แม่นกู เข้าใจบ่ล่ะ นั่นแหละ ฟังจั่งใดก็ซ่าง ถ้าพวกเจ้าบ่ให้ค่าและความหมาย กลับมาสู่กับลมหายใจเจ้าของ มันก็ละเองดอก คือหลวงตาสินทรัพย์เราบอกเนาะ ไม่ใช่รู้ทั้งหมด มันต้องหมดรู้เนาะ ก็จั่งซั้นตั๊ว แม่นของเพิ่นเด้ล่ะ มันเป็นจั่งซี้บ่แม่น ก็มารู้ซั่นจั่งซี้อยู่ในพุ้น แต่เบิ่งตาดูนตาแดงเถียงกัน จั่งมีอารมณ์ใส่กันอยู่เนาะ มันต้องหมดรู้ นั่นแหละ เรียกว่าหมดคิด หยุดคิด สิ้นคิด ก็ว่า เห็นบ่ คำว่าอสังขตธรรม ก็แปลว่าสิ้นคิดนั่นแหละ ภาษาบ้านเฮา หยุดคิดปรุงแต่งเด้นะ แล้วก็อยากได้เป็นแล้ว มันบ่ไปนำสิ่งที่รู้มาคิดมานึกมาปรุงมาแต่งอีกแล้วเด้ เลยว่าหมดรู้ก็ว่า เห็นบ่นี่ ซั่นแล้ว มันเป็นศัพท์สำเนียง เพื่อให้คนเดินทางให้มันถึงซื่อๆ เด้ล่ะ นั่นแหละ ตัวจริงก็เบิดอารมณ์นั่นแหละ เนี่ย ง่ายๆ คำว่าเบิดอารมณ์ บ่มีอารมณ์ มันปกติ เว้าง่ายๆ เด้ แต่ว่าของจริงมันพวกเจ้าถึงบ่ มันซังคนนั้นซังคนนี้บ่ แต่ว่าทุกสิ่งทุกอย่างบ่แม่นของยากดอก ลมหายใจ ทรงฌาน เจริญฌาน ทำกรรมฐานอันหนึ่ง เอามาเป็นเครื่องอยู่ เรียกว่าเป็นวิหารธรรมก็ว่า เอามาเป็นเรือนแห่งใจก็ว่า ทำความรู้สึกอยู่ในกายก็ว่า อย่าหนีออกจากกาย ในสติปัฏฐานสี่ กาย เวทนา จิต ธรรมนี่ เฮาก็ยึดหลักกายเนี่ย คืออย่าหนีจากความรู้สึกเดียว นี่ ขนาดว่ากายในกายก็บ่ได้ มันยังมีความรู้สึกอยู่ในกายเขา นั่นตัวเข้าไปอีก แล้วถ้าจะเว้าอันเรื่องฝรั่งเพิ่นเว้าให้ฟังอีกอันหนึ่ง เพิ่นเป็นปกติแล้ว เห็นตัวเองนั่ง เห็นตัวเองรู้ลมหายใจในตนเอง แล้วก็เห็นความคิด แล้วก็ผู้รู้อีกอย่างหนึ่ง เลยเข้าใจว่าตัวเองเป็นบ้า คือเก่งแท้ เฮาถือว่าเก่งแล้วนะ เห็นตัวเองนั่ง ลมหายใจ เห็นตัวเองเดิน แต่ว่าผู้เห็นอยู่ไส เพิ่นว่าอยู่ประมาณนี้ นั่น ความคิดอย่างหนึ่ง กายอย่างหนึ่ง อันนี้คืออะไรนะ หรือว่าผมเป็นบ้า เห็นบ่นี่ ถ้าเว้าภาษาเฮาคุยกัน หรือว่าผมเป็นบ้าไปแล้ว ทำไมผมเห็นผมเดินไป เห็นตรงไหน ก็อยู่ประมาณนี้แหละ อันนั้น ซั่นแล้ว ความคิดแค่อย่างหนึ่ง กายก็ทำงานอย่างหนึ่ง อันนี้มันอะไร มันคืออะไร อันแล้วผู้รู้อะ อันนั้นแหละรู้ แล้ว ก็เลยบอกเฮ็ดไปเรื่อยๆ เถอะนะ ศัพท์ฝรั่งสิเอิ้น อันว่านิพพานจักมันสิว่าจั่งใดแล้วเนาะ เฮาก็ได้ว่ามีตั้งแต่ว่าทุกสิ่งทุกอย่างมันเป็นดุจดังสายลม คือว่างเปล่าซื่อๆ นี่แหล้ว เฮาก็เลยเว้าฝรั่งนำแหน่จักหน่อยนะ every ว่า เฮาว่า everything is that in the wind ถูกใจเพิ่นเด้บัดนี้ เฮาเข้าใจง่ายเนาะ เว้าแม่นนำเพลงน่ะวะ เพลงของพระวาก็ว่าไปนำเพลงนี่ล่ะ เขาก็เข้าใจ มันไปสำเนียงนั้น มันไปแบบความหมายนั้น เพิ่นก็พยักหน้าเลยล่ะ อันแล้ว มันว่างเปล่า มันเป็นดุจดังอากาศนะ นั่นแหละ เพิ่นเข้าใจได้บัดนี้ กายก็บ่เป็นของตน จิตก็บ่เป็นของตน จิตจะคิดอยู่สิ่งใดสิ่งเดียวก็ไม่ใช่ คิดไปเรื่อยๆ พยายามห้ามมันก็ห้ามไม่ได้ แล้วเกิดอารมณ์ เมื่อเกิดอารมณ์นะ บ่พอใจกับความคิดเจ้าของแหม ว่าห้ามบ่ให้มันคิดแหม เพิ่นกลับเข้ามาลมหายใจ กลับมาอยู่ในอุณาโลมเอง ฟังดีๆ เด้อ เกิดหยังขึ้นก็ซ่าง สิบอกว่ากลับมาลมหายใจซะก่อน อยู่กับลมนั่นแหละ ตอนที่ตึกสั่นนั่น เพิ่นพากันนั่งอยู่นั่นน่ะ เพิ่นก็รู้ว่าตึกสั่น แต่ว่าเพิ่นบ่สั่นไปนำตึก เพิ่นอยู่ในความรู้สึกเดียว กลางหน้าผากเลย ผู้ใดเห็นรูปถ่ายก็สิเห็นตัวเฮาชี้ใส่หน้าผาก อยู่ตรงนี้ เฮายังบอกอยู่ซั่น นั่นแหละ เฮาบอกบ่เป็นซื่อๆ อยู่ตรงนี้เด้อ ซั่น in the นึบๆ เฮาว่า กูจักสิว่าจั่งใดนะ เพิ่นก็อยาก โอเค yes ว่าซั่น นี่นะ in the นึบๆ เด้อ ว่าซั่น ก็ซั่นว่า เอา มันก็มีความรู้สึกว่านึบๆ อีหลีแหมเนาะ จักสิว่าภาษาใดแล้ว เอา สมาทาน